వెంకటేశ్వర స్వామి ముడుపు అంటే ఏంటి, అది ఎలా కడుతారు, ఈ వీడియోలో తెలుసుకుందాం. పిలిస్తే పలికే కలియుగ దైవం, కోట్లాది భక్తులకు ఇలవేల్పు, ఆపద మృక్కులవాడు, అనాథ రక్షకుడు, కొలిచిన వారికి కొంగు బంగారమైన ఆ శ్రీనివాసుడే కష్టాన్ని కడతేర్చే దైవమని భావించి స్వామివారికి తమ కోరికలు చెప్పుకొని ముడుపు కడతారు. స్వామివారికి ముడుపు శనివారం ఉదయం దీపారాధన చేసి ముందుగా వినాయకుడికి మీ కోరిక చెప్పి స్వామికి ముడుపు కడుతున్నాను, సంకల్పం నెరవేరాలి అని కోరుకుని ఒక తెల్లని బట్టకి పసుపు తడిపి ఆరబెట్టి బట్టకి 4 వైపులా కుంకుమ పెట్టి అందులో 11 రూపాయలు లేదా స్థాయిని బట్టి కొంత డబ్బును స్వామిని స్మరించుకుంటూ పెట్టి మీరు ఎందుకు ముడుపు కడుతున్నారో మనస్ఫూర్తిగా భక్తిగా స్వామికి చెప్పుకొని డబ్బు పెట్టిన పసుపు బట్టకి 3 ముడులు వేసి స్వామి ఫోటో లేదా ప్రతి ముందు పెట్టాలి. కోరిక తీరాక ముడుపుతో దర్శనానికి వస్తానని ముందే స్వామికి మాటివ్వాలి. స్వామి అష్టోత్తరం గోవిందనామాలు ప్రతిరోజు చదువుకోవాలి. కోరిన కోరిక తీరిన తర్వాత స్వామి దర్శనం చేసుకుని ముడుపుతో పాటు కొద్దిగా వడ్డీని కూడా కలిపి స్వామిని తలుచుకుని ఉండిలో వెయ్యాలి.